มาถึงบ้านแล้ว เงียบกริบ ไปไหนลาวอีหมาวันนี้ กูยัดแม่มกูตั้งเลยว่าจะอยู่บ้าน อีเปรตนี่กว่าหน้าไปเล่นแกงอยู่แล้วลาว ก้าวกันปรือ กับโบหน้าปรือ พอชวนกันไปเล่นแกงแล้ว เล่นกันเลย อีหมาเออ เอา มาป่าแล้วเร็วกูเป็นตาเด่น หนูไหม หนูไหม กูตุงตาหลุดเลยปีนี้ อยากนี่ก็ เนี่ยโยป้อมนากินนาตื่น ไม่ใช่กินดีเล่า เอ้า ก้อยอะไรแล้ว อันปลาโต้ย อ๋อ นี่โต้ย โต้ย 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 อันนี้ แล้วจะไปบอกกูมั่งว่าโต้ยออกกันแล้ว กันมานานแล้วพี่บุญ มาแล้วมึงเอ็ดเนี่ยนะ ไม่ได้กับมึงเอ็ดเหรอ ไปโยตุกไหนมา โยตามเนี้ย เล่นไพ่มาแล้ว ไม่ หรือว่าไปลักแกงงานโรงครูกับเรา ไม่ลักแกง เว้ย แล้วสองคนวันนี้ลักได้ตุ้งแล้วได้ป้ายเปล่า อย่าแม่มดูราอยู่ได้มาก จัดแม่หมูตอดได้เอาได้เอาละมัดแจ้งบุ้มมาป้ายเปล่าเดินเจอ เรียกว่าตากูเล่งมันจะตัวทับมาด่าทันที กูไม่เคยเจอที่ไหวบัด กูเล่งมาดูราอยู่ได้มาก อ๋อ ตานน กูมาตั้งนานแล้ว กูมาร้อนๆ ได้แม่มึงแหละ กูมั่งเต้นแต่มึงเอาน้ำเย็นมาต้อนรับปัว อีแก่ตัว อีหมา ไม่เลย นี่มึงแควนเลยกับผัวไม่เคยเอาใจ ไม้น้ำ จนถึงขนาดว่าไม้น้ำมีแตกเลือดเลยในบ้านกูก็แล้ว นั่นเนี่ย แล้วน้ำไปแล้วกวดไป โอ้ยต้นก็ไป ไม่รู้ไปไหน ไม่รู้ก้าวป่าว่าไปบ้านเมียน้อย ไม่รู้ เลยตีแรงตกใจตา เดี๋ยวไปหาไอ้น้ำ ไปตา จนไม้น้ำมีแดกแตกเลือดแล้วบ้านกู เนี่ยคนยิ่งมันจัดไม่รู้เรื่องอะไรเลย โยบ้านโยเรือนแทนที่จะดูความตาได้เป็นระเบียบเรียบร้อย ในครัวในรัง กลางฟืนกลางไฟ น้ำในโอ่งมันต้องมีเลย นี่ผัวมาเหนื่อยเหนื่อยเต้นว่าพี่บุญมาใจเอาดักน้ำไม้อากาไม้ มาตึงตามมามาเว้ยเดย เหมือนกดนอก เอาน้ำ อันพอได้ปะนี้มั่งเลย โรไม่มา โรยได้แล้วอะ 7 วันมานี่ที่กูก้าวพาไปหาจัด กูไม่ได้ไร กูก้าวไปบอกปะที่ทุกตนเรียบร้อยเลยฮั่น ปะที่ทุกตนแกโกรธกู อุจีตาลาย ไรก็ไม่ได้ โอ้ ไม่ได้ อันนี้ก็แล้ว ตำปรือมานะ ถึงกูไปปอบไรโจ ถึงกูเล่าให้แกฟัง แกจักเบ็ดดังปึ้งอีกวันก็กูแล้วนี่ แต่ว่าพอกูเล่าเรื่องนี้ให้แกฟัง แกก็อารมณ์เย็นขึ้นมาอีก ไอ้ไรหลาได้โจร ว่าไปปอบนางว่าในป่าเจ็ดนาง แต่ละคนอีหมา มันช่วยเวงเจงวับ ก็ตนไปลงนางนี่แล้วก็นั่นเต็นไม่ได้รัดบ่ได้อะ นะ คนยิ่งกว่าเราที่มันเข้าใจผิดปะนั้นนะ ไม่ใช่ คือไปปอบแต่ทำไรไม่ได้ กรรมการปะที่ทุกตน ปะที่ทุกตนบอกว่า ไอ้มึงรีบก้าวพาไปอีกครั้งหนึ่ง เพื่อไปจับไอ้พวกนี้มาให้แกตะคน เพราะฉะนั้นที่กูมาหามึงวันนี้ เพราะกูมาบอกมึงว่ามึงไปกอดอ้อจอปอก เลยบอกไอ้บันลูกชายก้าวมากันไปกับกูตัวเดียวใจ ได้ ไอ้บัน บอกไอ้บันให้มา ไอ้เลยไม่ต้องตาม เพราะตายแล้ว บุญบันเลยไปเลย ไป ไปกอดอ้อจอปอกเลย เหยียกไอ้บันมากัน ได้ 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 แอบเดินกูตา น้ำร้อนเมื่อน้ำร้อนเลยฮะเลย อีหมาเอาไม้กูตั้งอยู่ใจรุ่งจ้ากว่า บ่วงหนากาบากูมาตั้งไว้ เอามากัน เอา ก็รอจะไปกันแล้ว ไอ้บัน ไปไหนมาลูก ไม่ตาดูอีก 7 วันคิดถึงนี่ลูก อ้าว อันนั้นลูกมารยาทดีปะนั้นต่อพ่อแม่ มานานแล้วแหละจากว่า กูนึกเลยว่ามึงแต่ประโยชน์นั่นแหละ ริมปานกูรู้ว่ามึงไปทำไร กี่ใบลูกวันนี้ต้อม อย่ายี่ลูก เออ เป็นตะกอน ควานลูก ควาน ไม่ต้องกินยาง กินไปมาก ยางอีกก็ตายโหงเลยลูกเออ นะนุ้ย เออ ควานแล้ว ต้อมแล้วตรองลูกนะ โกกไตรมาก เออ อย่าเอ้ย ไม่ต้องไตร ไตรน้ำแม่นเลย น้ำอะไร ปูระดาน กินแต่ตื่น แต่พอกูไม่ได้อุ่นตายกับตื่น วันนี้ที่กูพามึงมานี่ พอมึงให้มึงก้าวพากับพ่อเลยลูก อ๋อ นี่ไปก้าวฟ้าก้าวไปต่ำพรื้แล้ว ไอ้ไปช่วยพ่อจับได้ช่วยเช็ค ตัวได้แล้ว สัตว์ประหลาดเจ็ดตัวหนูลูกเอ้ย วันก่อนทิ้งแล้วฝากกูไปมุมโอมห้อยแต่ริมห้วย แล้วไม่รู้ห้อยเฟรดได้แต่คนมีที่เรายุ่มย่ำ อันมีมันตายใจห้วยห้อยเลยขึ้นมากินลูกเอ้ย อ้อยมันกินมีเหรอ อันอ้อยกินมี อ๋อ อันไหนเอ้ย ใจเด็ดน้อย ก้นหม้อ อ้อ อาย ก้นมีติดปากอ้อย ไอ้เป็ด ก้นมีติดปากอ้อย เออ มันติดปาก มันถึงปอไปถึงเห็นปอต้อนหยุ่ม ต้อนหยุ่ม ต้อนหยุ่ม เออ ก้นมี โอ้ย ลองนะ โอ้ย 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 อันนี้ อันเต้นไปเก็บเอ็ดมั่งไหม พอเตรียมอยู่ เอ็ดเม็ดไปเก็บลูกเอ้ย ไม่ใช่เอ็ดเม็ด วันก่อนพอชวนนุ้ยไปยกไปเก็บเอ็ดแล้ว เอ็ดก้นยาง เต้นว่า เอ็ดก้นยาง เออ เอามาให้อีหมาโยน เอ็ดก้นยางทิ้งกันตึงทีนี้ วันก่อนนู้นไปตาเอ็ดไอ้ได้โยแล้ว ไอ้เอ็ดตีนยิววันโย ปันซื้อแล้วก็ พอ ถ้ามีหมาแม่มึงเลยเอ็ดตีนยิว นี่มึงเอาเอ็ดก้นยางมาให้แม่มึงเนี่ย กูให้มันโยน โยนวันละเอ็ดกูวัน อ๋อ เออ กูกินเอ็ด โยนวันละเอ็ด ปันซื้อพอไปปลัดน้ำมือ ร้อนนี่ลูก บัลลังก์นี่มันร้อนจะเหลือเกิน กระท่อมปลายนากูมึงเลย เออ ปลุกจนลูกเอ้ย บุญเอ้ย ไอ้บันเอ้ยเรา ครับ อีหมาไม่ตรอมแตรมเลย ได้กดอ้อจอพอมาเลยไหม กดมาแล้ว กดมาแล้ว ครบทุกสิ่งนะ กาวท่าหนาแดง ที่มันเคยดีพรีทูบเทียน มึงว่าไงดีไอ้บันเอ้ย พอมึงอัน ใช่อะแม่ พอไปตาเฮ็ดและจอบยี มึงกระโดดอยู่อีบ้าว่ากูจอบยีเฮ็ด ไอ้กาดไปจะได้กูเฮ็ด ไปปอบเฮ็ด ไอ้ดูก็ไอ้บันเลย ไอ้เล็บปะ เฮ็ดจูน เออ กูไปปอบเฮ็ดกี่วันหน่อย จูนก็มาตำลางไอ้เมียกิน หยัดแม่เมาไปทุกของบ้านป่ายอม ไม่ตาย ได้เบอร์ได้ แล้วกูว่าเฮ็ดจูนเลย ไม่ตาย เมียเมา หยัดแม่ตรงวันตรงคืนให้น้ำเกลืออยู่ กูบ่นแล้วบ่นลาวอ่ะ ไม่ไป ไม่ไป อีไฟอะ เนี่ยเสร็จแล้วกันนั้นพี่บุญ เออ ก็ตั้งไว้แต่ 7 วัน เดี๋ยวผีก้าวพาใกล้บัน ลบมา 7 วัน เออ อย่าหน้าแดงขี้เตียนไล่ติดๆมาแล้ว เออ ร้อนเลย เออ อยู่บ้าน ไอ้บุญ ไอ้บัน บ้านผม ถือไปลูก ถือไป เอาเชือกหนักกระบาดกลองแก้ได้เรียบร้อย รีบเดินทางก้าวฟ้า ได้ผม โอ้ พรานบุญ คุณพรานชาญฉลาด คุณพรานชาญ ฉลาด สามารถและอยู่ในน้องเออไพรพฤกษา และสามารถอยู่ในไพรพฤกษา สามารถอยู่ในไพรพฤกษา